హలో ఫ్రెండ్స్, వెల్కమ్ టు థాట్ ఆఫ్ ది డే. ఈరోజు మనం చూడబోయే రెసిపీ క్యాబేజీ పొడి కూర. దీనిని పచ్చి కొబ్బరిని ఉపయోగించి ప్రిపేర్ చేసుకుందాం. దీని తయారీ కోసం ముందుగా ఒక ప్యాన్ పెట్టుకొని 1 టేబుల్ స్పూన్ ఆయిల్ని వేసుకోవాలి. ఆయిల్ కొద్దిగా వేడెక్కిన తర్వాత దీనిలో పోపు దినుసులను వేసుకొని ఫ్రై చేసుకోవాలి. పోపు దినుసులు చిటపటలాడేటప్పుడు 2 ఎండుమిర్చిని కట్ చేసుకొని వేసుకోవాలి. ఇది కొద్దిగా వేగిన తర్వాత దీనిలో కరివేపాకుని వేసుకుందాం. కరివేపాకు కొద్దిగా ఫ్రై అయిన తర్వాత కొద్దిగా పసుపుని వేసుకుందాం. ఇప్పుడు దీనిలో మనం ముందుగానే శుభ్రంగా కడిగి కట్ చేసి పెట్టుకున్న క్యాబేజీని వేసుకోవాలి. ఈ క్యాబేజీ మనకి చాలా మంచి ఇమ్యూనిటీ బూస్టర్గా పనిచేస్తుంది. మనలో చాలామంది క్యాబేజీలో ఉండే స్మెల్ వల్ల తినడానికి ఇష్టపడరు. క్యాబేజీని ఇలా పచ్చి కొబ్బరిని ఉపయోగించి చేయటం వలన స్మెల్ లేకుండా చాలా రుచిగా ఉంటుంది. ఈసారి క్యాబేజీని ప్రిపేర్ చేసుకునేటప్పుడు ఈ పద్ధతిలో ఒకసారి ట్రై చేసి చూడండి. చాలా టేస్టీగా ఉంటుంది. ఈ క్యాబేజీని కొద్దిగా కలుపుకుంటూ ఒక 5 నిమిషాల పాటు మగ్గించుకోవాలి. క్యాబేజీ మగ్గటానికి మనకు కొద్దిగా టైం పడుతుంది. ఈలోగా దీనికి కావలసిన పచ్చి కొబ్బరిని రెడీ చేసుకుందాం. ఒక మిక్సీ జార్ని తీసుకొని దానిలో ముందుగా తరిగి పెట్టుకున్న పచ్చి కొబ్బరి ముక్కల్ని, ఒక 2 స్పూన్ల గ్రౌండ్ నట్స్ని మరియు ఒక 4 పచ్చిమిర్చిని తుంచుకొని వేసుకోవాలి. దీనిలో రుచికి సరిపడా సాల్ట్ని వేసుకొని గ్రైండ్ చేసుకుందాం. ఇదిగోండి, మనకిది మరీ మెత్తని పేస్ట్లా కాకుండా ఇలా రెడీ చేసుకుంటే బాగుంటుంది. ఇదిగోండి, క్యాబేజీని ఇలా కలుపుకుంటూ నిదానంగా మీడియం ఫ్లేమ్లో రుచికి సరిపడా ఉప్పుని వేసుకొని మగ్గించుకోవాలి. దీనిలో మనం వాటర్ని యాడ్ చేయకుండా క్యాబేజీలో ఉండే నీటితోనే మగ్గించుకోవాలి. ఇది ఇంకొద్దిసేపు మగ్గేలోగా మనం ఒక చక్కటి చిట్కాని చూసేద్దాం. ఈరోజు టిప్లో మనం క్యాబేజీ యొక్క ఉపయోగాలను తెలుసుకుందాం. క్యాబేజీలో విటమిన్ సి చాలా ఎక్కువగా లభిస్తుంది. ఇంకా చెప్పాలి అంటే ఒక ఆరెంజ్లో లభించే విటమిన్ సి కన్నా కూడా క్యాబేజీలో ఎక్కువగా లభిస్తుంది. ఇది చాలా మంచి ఇమ్యూనిటీ బూస్టర్గా ఉపయోగపడుతుంది. దీనిలో ఫైబర్ శాతం కూడా చాలా ఎక్కువ. ఇది మలబద్ధకాన్ని నియంత్రించడంతో పాటు ఇతర జీర్ణ సంబంధిత వ్యాధులని అరికడుతుంది. ఇది బరువు తగ్గాలి అనుకునే వారికి చాలా బాగా ఉపయోగపడుతుంది. దీనిలో శరీరానికి అవసరమైన విటమిన్లు దొరకటంతో పాటు క్యాలరీస్ కూడా చాలా తక్కువగా ఉంటాయి. క్యాన్సర్ని అడ్డుకునే పదార్థాలలో క్యాబేజీ చాలా ముఖ్యమైనది. దీనిలోని యాంటీ ఆక్సిడెంట్స్ క్యాన్సర్ కారకాలైన ఫ్రీ రాడికల్స్ని అరికట్టి ప్రోస్టేట్ క్యాన్సర్ని నివారిస్తుంది. సహజంగా వయసు పైబడి వచ్చే మతిమరుపుని ఇది చాలా వరకు అరికట్టగలదు. క్యాబేజీ ఇన్ఫెక్షన్స్ని అరికట్టడం మరియు గాయాలని మాన్పటంలో చాలా ముఖ్య పాత్ర వహిస్తుంది. ఈరోజు టిప్లో క్యాబేజీ యొక్క ఉపయోగాలను తెలుసుకున్నాం కదా. క్యాబేజీ ఇలా మగ్గిన తర్వాత మనం ముందుగా గ్రైండ్ చేసి పెట్టుకున్న పచ్చి కొబ్బరి మొత్తం వేసుకొని కలుపుకోవాలి. దీనిని ఒక 2 నిమిషాల పాటు ఇలా కలుపుకుంటూ మగ్గించుకుందాం. ఇదిగోండి, ఇప్పుడు మనకి పచ్చి కొబ్బరి క్యాబేజీ పొడి కూర రెడీ అయిపోయింది. ఇప్పుడు దీనిని సర్వింగ్ బౌల్లోకి తీసుకొని కొత్తిమీరతో గార్నిష్ చేసుకుందాం. ఈ రెసిపీకి మీకు నచ్చినట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్లో ఆల్ అనే ఆప్షన్ని టచ్ చేసినట్లయితే నేను పెట్టే ప్రతి వీడియో మీకు నోటిఫికేషన్ రూపంలో వస్తుంది. వీడియోని లైక్ చేయండి, ఫ్రెండ్స్కి మరియు ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి.